మీరు ప్రతిరోజు టీ లేదా కాఫీ త్రాగుతారా? మరియు మీ టీ లేదా కాఫీలో ప్రతిసారి 1 లేదా 2 టీ స్పూన్ల పంచదారను కలుపుకుంటారా? అంటే మీరు రోజుకు 3 సార్లు త్రాగే టీ లేదా కాఫీలో ప్రతిరోజు 3 నుండి 6 టీ స్పూన్ల పంచదార తీసుకుంటున్నారన్నమాట. ఇప్పుడు దానిని తీసుకోవడం ఆపేయమని నేను మిమ్మల్ని కోరితే అది మీకు కాస్త ఇబ్బందిగా ఉంటుంది కదూ? దీనికి మా వద్ద ఒక పరిష్కారం ఉంది. అఫ్రెష్ అనేది బలవర్ధకము మరియు తాజాదనమును కలిగించే శక్తినిచ్చు పానీయ మిశ్రమము. ఇందులో ఆరెంజ్ పెకు సారము, గ్రీన్ టీ సారము మరియు కెఫెన్ పొడి ఉంటాయి. ఒక ఉత్తేజపరచు సంతృప్తి కోసం కెఫెన్ యొక్క సహజ మూలాలు. కెఫెన్ ఒక సుతారమైన ఊపునిస్తుంది, శక్తి వచ్చిన భావన కలిగిస్తుంది మరియు మానసిక అవగాహన మరియు ఏకాగ్రతకు మద్దతునిస్తుంది. అఫ్రెష్ ఎనర్జీ డ్రింక్ మిక్స్ ఒక్కో వడ్డనకు 40 మిలీగ్రామ్ కెఫెన్ కలిగి ఉంటుంది. అది కాఫీలో కంటే తక్కువ మరియు తక్కువ క్యాలరీలను కలిగి ఉంటుంది. దీనిని రోజులో ఏ సమయములోనైనా వేడిగా గాని చల్లగా గాని ఆస్వాదించండి. తాజాదనపు పానీయం కోసం 1 గ్రాము అఫ్రెష్ ను 160 మిల్లీలీటర్ల వేడి లేదా చల్లని నీటిలో కలపండి. మీ టీ లేదా కాఫీకి బదులుగా అఫ్రెష్ తీసుకోండి. రోజుకు 3 సార్లు లేదా 500 మిల్లీలీటర్ల కంటే ఎక్కువగా తీసుకోవద్దు.